오케이. 오케이. 오, 던지자마자 오늘 바로 올라왔어. 귀여워. 오케이. 오케이. 지금 저 바위 밑에서 나왔는데, 이야. 물도 맑은데 꺽지도 잘 나와주고. 잘가. 저 구석에. 오케이. 오, 사이즈 괜찮아. 보자. 여기는 수심이 좀 나와서 조금 기대가 돼요. 저 큰 돌이 있어서. 아유, 안 나오면 어쩔 수 없어. 오케이. 저 돌 밑에서 탁 나와주네. 잘가. 오케이. 뭐야? 엄청 작아. 잘가. 여기서 한번 해봐야 될까? 오케이. 역시 돌틈에서 바로 나와줬어. 잘가. 오케이. 아유, 그래, 더 있지. 없을 수가 없지. 잘가. 많을 것 같은데 없네. 오리지널 누렁이 껍질. 뭘 많이 먹었는가 배가 빵빵하네. 잘가.
오케이. 오, 사이즈 괜찮네. 지금 폴링 하자마자 모르겠어. 가만. 사이즈. 이 정도는 뭐 제가 나온다. 오케이. 아하. 오. 아, 지금 나오는 게 다 보였어요. 저 돌 밑에 있을 것 같아가지고 저 밑에다가 캐스팅 했는데. 가만. 나. 오케이. 저기 물 멈추는 데가 있어가지고 여기 이 구간에 물이 멈추길래 해봤는데 나오네요. 자, 어우 작다. 제가 항상 느끼는 건데 이렇게 폭포가 있는 데는 항상 좀 꺽지가 작더라고. 이유는 모르겠어. 항상 작아. 근데 큰 놈을 본 적이 없어. 오케이. 오, 사이즈 좋아. 오, 잘가. 아이고, 그래, 없을 리가 없지. 오케이. 얘 작다. 아유 작다. 얘가 아무리 작아도 최소는 안 돼요. 어우. 잘가. 예. 여기서 의외로 여기서 많이 나왔네.
뭐 있는데. 없을 리가 없지. 저 오늘 아까 열심히 던졌는데 진짜 안 나와가지고. 와, 엄청 멀리 가네. 이 캐스팅 방법이 그 로드로도 상관이 없어요. 똑같이 할 수 있어요. 근데 이건 좀 길어가지고 그렇게 하는 게 좀 걸릴 것 같아요. 똑같아요. 이야, 이게 좋은 게 내 전방에서 다 장애물이 있어도 여기 앞에서 할 수 예, 예, 있어요. 예, 예. 그래서 좋은 거예요. 나무 틈에서도 이렇게. 오케이. 아우, 작다. 가. 깍지. 작아요. 와. 오케이. 오. 그게 정상인데. 아까 따라오는데 크더라고요. 우와, 야, 진짜 크다. 아, 19네. 네. 잘 가라. 멀리 보내줘. 방금 물었는데, 방금 물었는데. 끝에만 물고 빼네. 오케이. 그렇지. 얘 아닌데? 얘보다 컸는데. 너무 작은데. 오케이. 오, 사이즈 좋아. 그래, 이 정도는 물어줘야지.
저희가 오케이. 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 오, 사이즈 좋아. 아이고, 제가 사이즈 하려고 했는데. 우와, 우와, 이걸 못 담았네. 저기 수로에서 나와가지고, 근데 여기는 수로가 너무 멀어서 그 앞에 던져주러 갈게요. 오, 잘 가라. 이렇게 할 수밖에 없어. 멀어가지고.